అందరికీ నమస్కారం. మాతా పిత గురు దైవం పవన్ కళ్యాణ్ గారు నమస్కారం అండి. ఐఎమ్ ఎ బిగ్ ఫ్యాన్. ఐ హ్యావ్ వన్ స్మాల్ డ్రీమ్. యూ అండ్ మీ వాంట్ టు ప్లే ద డ్రమ్స్. Now, please. అలాగే శివమణి గారు నా అభిమాని. అంటే నేనంటే ఇంత ఇష్టం అని నాకు తెలియలేదు ఇప్పుడు దాకా. నన్ను పిలిచి డ్రమ్స్ వాయించే వరకు నాకు శివమణి గారు అంటే నాకు నిజంగా నాకు తెలీదు. ఈయన సాక్షాత్తు శివస్వరూపం. ఆయన శివుడి ఢమరకం ఎలా ఉద్భవిస్తో తెలియదు, కానీ ఈయన చూస్తే ఆ శివనాథం అణువున ఈయన అణువు మొత్తం బయటకు వస్తూ ఉంటుంది, ఉద్భవిస్తూ ఉంటుంది. ఆ శివస్వరూపానికి, ఆ సరస్వతి స్వరూపానికి మనస్ఫూర్తిగా మీ అందరి తరపున నేను ధన్యవాదాలు తెలుపుకుంటాను. అలాగే